กับนาง ย้านแต่เจ้านั้นเปลี่ยนไปเป็นหลายต่าง อ้ายเอิ้นสั่งนางมากับปาก อย่าลืมอ้ายเด้อ ขอบคุณครับ แม่ฮ้างอยู่ไส แม่ฮ้างอยู่ไส ขอบคุณรางวัลน้ำใจนะครับ ขอบคุณทีมงานบ้านฮักหนึ่งตลาดไทด้วยนะครับ แม่ พึ่งจากเมืองร้อยเกิด หนึ่งตลาดไท ตรึงใจจังได้เจอแม่ฮ้างแต่เป็นเต็มตา ตอนนั้นนะอายุเอาไว้บ่เกิน 22 หน้าตาท่าทางก็ดีแถมมีเสน่ห์ เป็นของเจ้าของเดิมไม่เคยครอบครอง จะปล่อยให้น้องมาได้ไงกัน เจ้าของคนเดิมเขาปล่อยให้น้องมาได้ไงกัน จับกันไปจับเพียงใจ มองใดนั้นก็ดูอับอัน ปืนป้ายบาททั้งแต่ด้านมาไปว่าว่าแล้วพัวปันลาย แม่ฮ้างมหาเสน่ห์เท่กว่าสาวๆ นักเรียนมอ แม่ฮ้างจังเจ้าจำกว่าสาวๆ นักเรียนมอ โอ้น้ออายที่ต่อ จอจังสาวแม่ฮ้าง คนงามกับแม่เกย เคยมีแฟน ก็ตามมาธรรมดา แต่เกินแล้วนักกระเตย เคยแป๋ว เคยปอนก็พอเอาว่า ก็เป็นตาค้าง ตาท้าย ห้ามแต่ไม่ก็บ่ฟังได้น้องเอ๋ย อายบางเสย แม่ฮ้างคนไทย ใจเย็นๆ ใจๆ ได้พูดให้คุย เบา นิยม นิยม พี่แสนนิยม อยากจะรู้อยากลอง อยากลองเป็นคู่สร้างสอง แม่ฮักผู้สาวต่างคงเป็นหนึ่งในล้านแสดงแววตา ถึงเวลาที่ปัญหามาเป็นปัญหาเรื่องใด ปัญหาบ่มี บ่มีปัญหาหยังเลย คำเลยเอาว่าสาวมาห้ามกันให้ได้ จะมีอีหลีเด้อสมประการ หน้าที่กันจะก็ดีกันจะน้องก็จะเจาะ เจาะ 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 อ่ะ เจาะ เจาะ อ่ะ เจาะ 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 เชือก เจาะ เจาะ เป็ด เจาะ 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 ได้ละมาหลายคน แล้วก็หน้าตาทางอาทางมาทางนั้น จากจางมักกะกางเขามามันหลอกก็ดอกอะไร ก็ตัวทีวี กำแม่ฮ้างแล้ว ขอบคุณโปเตโต้ที่ร่วมฟีเจอริ่งนะครับ แค่รู้ยากหรอก อยากจอเป็นผู้สร้างสรรค์ แม่ฮ้างเป็นสาวตาคมเป็นหนึ่งในล้านสำหรับแก้วตา ถึงมีรักที่ผ่านมาไม่เป็นปัญหาใดๆ เลย ปัญหาบ่มี บ่มีปัญหาหยังเลย คำเอ่ยโอวาสาว แต่หากระดาษดีดาบ อีดี อีดีเด้อสมบัติทาง นางพี่ก็สิอีดีต้องการ ก็เคยถูกเจาะ ถูกเจาะ ถูกเจาะ เจาะ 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 ถูกเจาะ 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 เจาะ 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 โดนไงละมาหลายคนแล้วก็ตาม สร้างแล้วมันบ่ฟัง ก็สร้างแล้วมันบ่ห่าง ก็จังได้ทอได้ดอก เปรียบความที่ดีกับแม่ฮ้างนั่นแล้ว ขอบพระคุณครับ ขอบคุณบ้านฮักด้วยนะครับ ขอบคุณครับ แหล่อยู่ไสแหล่ เอิ้นหาไผเดี๋ยวนี้ พี่น้องสามเผ่า เห็นสาวแหล่บ้านนาบ่พี่น้อง อยู่ไส อยู่ไส แหล่มาเด้อ เจ้าเอิ้นข่อยติอ้าย โอ้ย ถ้าหน้าตาแหล่เป็นคนแบบนี้ เอาไปโยนใส่ถังขยะซะ โอ้ย ไปต่อเลยครับพี่น้อง สาวแหล่บ้านนา เจ๊ะ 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 อันนี้คือพี่ชายแท้ๆ ของเขตตลาดล่าง เอาอีกแล้ว เฉลิมพงษ์ ผานคำ คู่เดียวกัน พ่อแม่เดียวกัน ฝากพี่น้องไว้นำเด้อพี่น้องเด้อ สามารถให้อาหารหน้าเวทีได้นะครับ ผู้นี้เพิ่นมากินนะพี่น้องเด้อ ไก่ย่างเขาสวนกวาง ไก่ย่างวิเชียรบุรี ส้มตำข้างทาง นี่คือจุ้ยเฉลิมพงษ์ พี่ชายแท้ๆ ของผมเอง ฝากไว้นำแน่ งาม ซื่อสาวแหล่ โอ้ สาวแหล่บ้านนา ตาหวานได้พบน้องคืนนั้น สุขสำราญ พบในงานผ้าป่าสามัคคี ผ้าป่าสามัคคีเขาหลายด้วย น้อง เจ้าสวยเด่นดังพระจันทร์วันเพ็ญ พร้อมเปล่งสี อ้ายขอฝากฮักน้อง ฝากไมตรี โปรดสงสารปราณี และเห็นใจ อ้ายหนีจากบ้านนา มาหาน้อง หวังประคองความฮักให้สดใส ย้านแต่น้องคนดี บ่เห็นใจ หรือติว่าอ้ายยากจน คนบ่มี พี่ น้องปิดตาฟังเด้อพี่น้องเด้อ อ้ายจะหาเงินทองไปขอแต่ง ค่าดองแพงอ้ายพร้อม จ๊ะ จ๊ะ จะไปขอ ย่าน นี้จังตารอ น้องจะรอวันนั้น วันวิวาห์ บักทั่วดิน นิ้วบกด่างกลับมาเด้อ บอกทางมึงเลย ฝากไว้ด้วยนะครับ นี่คือจุ้ยเฉลิมพงษ์ ผู้เพิ่นมากินมาเที่ยวนะครับ แต่ว่าเสียงนี่ต้องคุณภาพแน่นอน พี่น้องผมบ่มีผู้ใดเสียงบ่ดี อาจจะเสียงไม่ดี แต่ว่าลีลาให้สุพลนะพี่น้องเด้อนะครับ ฝากไว้ด้วย จุ้ยเฉลิมพงษ์ คำผุนพรหมมิตร เมาแล้วล่ะพี่น้องครับ เอาไป คนงามเสื้อสาวแหล่อ่างสาวแหล่บ้านนา เจ้าตาหวานได้พบน้องคืนนั้น สุขสำราญพบในงานผ้าป่าสามัคคี จ๊ะ จ๊ะ โอ้สาวแหล่บ้านนา เจ้าสวยเด่น ดังพระจันทร์วันเพ็ญ พร้อมเปล่งสี อ้ายขอฝากคักน้อง ฝากไมตรี โปรดสงสารปราณี และเห็นใจ เฮ็ดหยังก็บ่คือเขาดอก เพราะว่าหุ่นอ้วนโพด อ้ายหนีจากบ้านนา แต่ว่าคนนี้คนจริงใจเด้อพี่น้องเด้อ ประคองความ บ่ได้โฆษณาพี่ ให้สดใส ย่านแต่น้องคนดี บ่เห็นใจ เดินตีว่าอ้ายยากจน คนบ่มี จุ้ยเฉลิมพงษ์ ผานคำครับ เงินทองไปขอแต่ง ค่าดองแพงอ้ายพร้อม ปีหน้า จะไปขอ ปีหน้า ขอให้น้องคนดี ตั้งตารอ น้องจงรอวันนั้น วันวิวาห์ ร้องผิดร้องถูกอย่าว่ากันเด้อ สาวแหล่อุดรอยู่ไส สาวแหล่อุดร เว้าบ่เก่งครับ อาจจะเว้าบ่เก่ง แต่ว่าฮักด้วยความจริงใจ นี่คือพี่ชายแท้ๆ ของเจมส์ณรงค์ศักดิ์ และน้องแจนปิยพร จุ้ยเฉลิมพงษ์ ผานคำ ส่งเสียงดังๆ หน่อยครับ บัดนี้ ฝากด้วยพี่น้องด้วย ฝากด้วย กล่าวถึงเมืองม่อนพุนเป็นศัตรูแต่ครั้งก่อน สิงหบดีทอนท้าวเป็นเจ้านั่งนคร จีรนันท์กำกรเจ้าแม่มเหสี มีสตรีสามนางหากแม่นบุตรีแก้ว บัดนี้กล่าวมาหาพญาสิงหบดีแห่งเมืองลำราช มีธิดานำกันสามพระองค์ ขอนำพาพี่น้อง มาพบกับองค์หญิงกิ่งฟ้า องค์หญิงกิ่งฟ้าในค่ำคืนนี้ มอบหน้าที่กับนางเอกสาวผู้นำทีมงานน้องบาส ปัทมนันท์ รับบทบาททำการแสดง คนม่วนพี่น้องกับนิทานนำเรื่องลูกต่างใจ ไฟต่างเสื้อ ทีมงานคำผุนร่วมมิตรนำเสนอพี่น้อง ละอายผู้ฟังลำเอ่ย และคันว่าน้องมักอาย สิผิดพายบ้างหรือบ่ พี่ชายเอ๋ย และยังเป็นโสดอยู่บ่น้อ หรือมีเมียเฟียอยู่บ้านแล้วบ่ แม่นละไม่มาแล้วบ่ แม่นละไม่มา นานวล โอ้ยน้อ โอ้ยนา นั่นละนา นั่นละนา เ 2 นาที อยากกอดแค่เนี้ย อ้ายมีเวลาบ้างไหม คันได้กอดพี่แค่ 2 นาทีก็มีแฮงใจ ไว้มากอดได้ไหมน้อง อยากกอดอ้ายจัก 2 นาที ขอบคุณพี่ยุ้ยค่ะ ขอบคุณพี่นุกนะคะ แบ่งเวลามาหาน้องบ้าง บ่ต้องมาค้างแค่หน้าน้องก็มีแฮง ปล่อยมาเข้าพานตั้งโต๊ะก็ทานย้อนอ้ายมีแต่ง ทั้งน้องฮักอ้ายอย่างแฮง แต่น้องบอกเลิกแย่งสามีใคร อยากกอดอ้ายจัก 2 นาที อยากกอดแค่เนี้ย อ้ายมีเวลาบ้างไหม คันได้กอดพี่แค่ 2 นาทีก็มีแฮงใจ ไว้มากอดได้ไหมน้อง อยากกอดอ้ายจัก 2 นาที ไว้มากอดได้ไหมน้อง อยากกอดอ้ายจักสองสามที ขออนุญาตพี่น้องนะคะ ให้นักดนตรีเฮาเก็บของก่อนนะคะ น้ำกับไฟบ่ถืกกันนะคะ คุณพ่อไพฑูรย์ว่า ว่า มื้อนี้เป็นมื้อปิดวง คำผุนเฮาทำการแสดงตากฝนเลยครับ ส่งความสุขพี่น้องเลย พี่น้องก็บ่หนี โอเค นะครับ มื้อนี้ อุดร โอ้ หนุ่มเจียมบ่ลงสังจัดเต็มเนาะเจ้าเนาะ ชัดเจนครับ ครับผม มื้อนี้เอาความสุขพี่น้องครับ เต็มที่กับการปิดฤดูกาลของคำผุนร่วมมิตรเนาะ มื้อนี้เป็นค่ำคืนสุดท้ายแล้วนะครับ ที่เฮาสิได้เปิดม่านทำการแสดงนะครับ ขอบพระคุณทุกๆความรักความเมตตา มื้อนี้เอาเล่นน้ำฝนไปนำกันพี่น้องครับ อย่าหนีจากกันเด้อนะครับ พี่น้องเฮาเปียกนำกัน หมอลำกะเปียก คนเบิ่งกะเปียก ผู้ใดหนีจากกันขอให้เด้าบ่มีแฮง โอเค อุดรธานี มื้อนี้เป็นมื้อสุดท้ายของคำผุนร่วมมิตร ณ ตรงนี้ จัดเต็มที่ พ่อวิทูลบอกว่า ห้ามหนี ห้ามป่วย ห้ามลา ห้ามตาย โอเคไหม อ้าว อาจารย์ครับ เตะต่อเลยครับ เตะต่อเลยครับ โอเค ไป จัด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  คุณเจมส์ ลงศักดิ์ลงเวทีครับ ลงเวที ครับผม อ๋อ แม่ฮ้างร้องไปเมื่อกี้บ่ได้ยินบ่ แม่ฮ้างร้องไปเมื่อกี้บ่ได้ยินบ่ เอา อาจารย์เบส อาจารย์โซโล่มาสวยๆ พี่น้องครับ เอาละ ปล่อยผี น้องสาวผม อยากกอดอ้ายจัก 2 นาที อยากกอดแค่เนี้ย เพราะอ้ายคน กอดอ้ายจัก 2 นาที อยากกอดแค่เนี้ย อ้ายมีเวลาบ้างไหม คันได้นอนเพียงแค่ 2 นาทีก็มีหัวใจ ไอ้ไม้กอดได้ไหมน้อง อยากกอดอ้ายจัก 2 นาที ไอ้ไม้กอดได้ไหมน้อง อยากกอดอ้ายจักสองสามที ขอเสียงคนที่อยู่นำหมอลำจนฮอดวินาทีสุดท้ายเลยค่ะ ดวงใจจอดเอาไว้กีบทานตะวัน มอบเป็นของขวัญในวันที่เธอสมปอง ผ่านอุปสรรคพบความรักที่ใสเรืองรอง ถึงใจพี่ทั้งสี่ห้องจะหม่นหมอง เนื้อทองจงลืมคืน โปรดเข้าใจ พี่ไปช่วยงานไม่ได้ เพราะพี่อาย แขกมาในงานก็คงดูดีที่พี่กลุ้ม พี่กลัวน้ำตาไหลซึมลืมเสียดื้อ เมื่อเจอดอกไม้ ใกล้กันแล้วคงบ่มีแววรักคืนมาใหม่ แสนอาลัยก็ได้แต่หอมนอนไห้ใส่หมอน หวดคิดย้อนอดีตเก่าเคยเห็นเป็นตาทรงตาโตหมู่เดียวพันข้าง ลางเลือนแล้วน้องแก้วจากไป เจ็บปวดหัวใจเมื่อใกล้ค่ำมาทุกที ไม่นานนอเขาจะขอแม่คนดี ว่าเป็นของพี่ เถิดนะนกยาว เศร้าแสนเศร้าเมื่อผู้ชายคนนั้น เขาบีบเขาคันเนื้อนวลกุ้งสุขี รักน้องรักผูกผักขอคนดี มือน้องพี่ขยี้ใจ ปีแรกล้าน ทานตะวันจะอยู่ในทานตะวัน หวานขมอนของเขาวิ่งงอนใจเจ้าคงเปลี่ยน คงลืมฮักอ้ายไปสิ้นบ่เหลือ แม่กันเลือกกับวงเสือทั้งเขาเอาตัวนางจกสุกอย่ามีแนวเปื่อน เฮือนของอ้ายก็ยังมีพ่อแม่ ถึงใจเป็นแพ้ก็ยังมีคนส่วนพอได้เห็นต่อ แม่นฮักน้องหนาหน่วงปานใด แม่นฮักน้องหนาหน่วงปานใด แต่หัวใจยังคิดเรื่องดีบ่มีปาน ให้แต่งสามีคนไทย ขอบคุณรางวัลน้ำใจจากแม่อ้วนนะครับ มีรักในใจมันก็เหมือนไฟร้อนเร้า เดี๋ยวเจอรักสามเศร้า ไปหมดเท่า หญิงหนึ่งชายสอง เจอบ่อยครั้ง ผิดหวัง ที่อยากจะลอง มีทุกข์มากมายก่ายกอง ปวดสมอง หัวใจลอย เป็นคนมีปมด้อย จะเป็นคนมีปมด้อย ใจลอยคือเมฆไหลลอง ไปร้องเจ็บปวดรวดร้าว มาแล้วพี่ได้จำ หยุดทำหยุดรักพักใจ จะไปรักที่ใดนอกจากแม่ฉัน อิสระที่อย่างทุกวัน ที่คิดเหมือนกันวันนี้วันนอน ไม่เป็นนกน้อยในกรงของใคร ความรักฉัน ฉันทานเข้าวัดป่าแล้ว ห่วงมันดวงแก้ว แต่แล้วก็ต้องผ่านไป พร้อมหญิงชายคู่นั้นที่เขาคลาดไป ทุกวันฉันไม่มีใคร เป็นนายบังคับบัญชา ไปใสบ่มีไผท่า ไปใสบ่มีไผ ให้ของให้เอิ้นคือเก่า พอเราก็ไปนั่งสดเหล้า โอ้ยเมาแล้วก็แม่นนอน ร่อนตามอำเภอใจ ความรักเป็นไทยใครอยากจะรู้ สตรีนั้นคือศัตรูฉัน จะอยู่เป็นเสรี แต่ใจและสมองที่มี ทุกวันทุกเวลาทำมาหากิน ช่วยแม่เป็นพื้นแผ่นดิน ให้เป็นพื้นดินทอง ไม่มอง หัวใจเป็นอิสระ ชายคนนี้นะ เบื้องหลังเบื้องหน้าไม่มี จะเมาจะแอ่น ก็ยังมองโลกแง่ดี หัวใจไม่มีราคี เหมือนกับผู้หญิงบางคน โอ้ย อดทนเคยขังใจไว้ อดทนเคยขังใจไว้ หัวใจ พ่อคือ ผมเคยได้ผ่านเพลิน เดี๋ยวนี้พี่บ่มีขออาทิฮักความเท่าพี่ หัวใจพังเพกระทึบใจบ่ได้ นอนเลียแพ้ใจ ให้มันฟื้น ม่วนกันต่อกับน้องเมย์สุภาพรค่ะ เขาบ่าวจูบเรื่องสีลม อ้ายเคยให้สัญญา จะมาเกี่ยวข้าวกับน้องก่อนเดือน 12 ลมลองคอยจ้องมองทาง ให้เขาควงแขนมีแฟนสุขสม ท่ามกลางสายลมมีคู่เคียงข้าง แต่น้องต้องยืนเดียวดาย ข้างกันมีแค่ต่อฟาง อยากรู้ใจคนเสียจัง เป็นหยังบ่จำสัญญา สัญญาอยู่หน้าพี่นั้น สัญญาอยู่หน้าพี่นั้น เฮาคุยกันแล้วอยู่ข้างคนคอย อ้ายสาบานข้าหวานใจจอย ลงคอยขึ้นนำ พอแต่ดำหน้าแล้ว รถสองแถวพาอ้ายแก่ห่าง บอกว่าไปหาเงินรับจ้าง เสร็จแล้วสิไว้เกินน้องมายืน ซ้ำซอเกี่ยวขอดอรักอ้ายกลางดง เกี่ยวก็หกไปก็ยังมองโค ลงจืออยู่บ่ได้ คิดไปฮอดคำคนลือ คมเขี้ยวบาดมือ เจ็บจนมีน้ำตา อยู่ในเมืองหลวงเลิศ ลอยหน้าลอยตา สาวๆเดียวบาดดง อ้ายคงลืมสิน้อ สัญญาเขาดอทิ้งคนรอเสมอ คงเกี่ยวขอดอรออ้ายพาใจกลับคืน คงเกี่ยวขอดอรออ้าย เลยหือน้อง โสดจะนั้นมันคือตัวเปียนะ ขอร้องพี่หยุดเบรกแค่เขาคนบ่ตรง แสนเศร้า อดทนมาเดือนสะเสือน้ำตาไหลนี่บอนสมมือ เต็มห้องเลือดที่นอนแก้วมานอนอกหัก รักพี่เอ ทนมาเป็นปี พอลงเจ้า เออ อาณาจักรฝ่ายใต้ของนคร ว่าเมืองมอญทั้งหลายก็เล่ามาย้อนอม สิงหจอมบดีท้าวของวังพวกไพ ใหญ่กว้างเมืองบ้านได้ซื่นสม มเหสียอดอม องค์อ่อนงามตา จิรนันท์พระชายา ผ่านพระองค์ผู้เป็นเจ้า พญาหลวงครองบ้าน คงสถานรำลา สิงหบดีธิราชไทยเสวยอย่างดังปาก มเหสีอาจอ้างองค์อ่อนนวลชวี จิรนันท์เทวีห่วมพระองค์แต่นานแล้ว ยังมีบุตรีแก้วสามพระนางผู้ผุดผ่อง ไผสิครองเขตบ้านสถานที่เมียนต่อไป จิรนันท์นางไทยวันท่าองค์ผู้วนา ขอแต่พระบาทเจ้ากรุณาเบื้องกระหม่อมฉัน จิรนันท์ถวายบังคม ความสุขจงมีแก่เจ้าเมียของพี่ ตามสตรีนารีน้อยวันท่าทูลเทียบบ่า ขอวันท่ากราบก้มบรมฐานพ่อพระองค์ ยิ่งฝ่าขอถวายบังคมเพคะเสด็จพ่อเสด็จแม่ ประกายดาวขอถวายบังคมเพคะเสด็จพ่อเสด็จแม่ พระพยอมถวายบังคมเพคะเสด็จพ่อเสด็จแม่ ความสุขจงมีแก่เจ้าลูกของพ่อ ลูกพ่อเอ้ย พ่อนั้นมีแต่เจ้าสามพระนางเป็นหมิง มีแต่งิ่งแท้ๆ ชายนั้นผัดบ่มี สามพระนางเจ้านี้สิสืบต่อวงศา เป็นราชาครองเมืองต่อไปแม่นจริงแท้ ลูกของพ่อทั้งสาม จงรักกันสามัคคีกันนะลูก เพคะเสด็จพ่อ เสด็จพ่อเพคะ ลูกทั้งสามถึงสิเป็นหญิง แต่ลูกทั้งสามก็ได้ร่ำเรียนวิชาการบ้านการเมือง พร้อมทั้งการต่อสู้จนสำเร็จเสร็จสิ้นเบิดแล้วล่ะเพคะเสด็จพ่อเสด็จแม่ ดีแล้วลูก เสด็จพ่อเพคะ อ้าว ว่าจั่งใดนะกอลิ หม่อมฉันมีเรื่องด่วนมากราบทูลเพคะเสด็จพ่อ คือตอนนี้มีทัพทหารของเมืองสุพรรณภูมิ ได้ยกทัพมาประชิดติดชายแดนเมืองเฮาแล้วเพคะเสด็จพ่อ ฮะ เป็นความจริงนะกอลิ เป็นความจริงเหรอเพคะ กองทัพทหารเมืองสุพรรณภูมิ เมืองสุพรรณภูมิตัวฉกาจ เราประกาศหย่าศึกตั้งแต่โดนนานแล้ว ยังบ่ทำตามสัญญา ยังยกทัพทหารมาประชิดหัวเมืองเพื่อที่จะโจมตีเราอีก เฮ็ดจั่งใดเนาะน้อง จิรนันท์เมียพี่ เพคะเสด็จพี่ ราชโอรสเพียงคนเดียวก็บ่มี สามธิดานางน้อยสิเอาหยังไปสู้เขาล่ะน้อง เสด็จพี่เพคะ ในเมื่อมันเกิดศึกเช่นนี้แล้ว ลูกของเฮาเองก็มีตั้งแต่ผู้หญิง แต่เฮาสิจั่งใดก็ดีล่ะเพคะเสด็จพี่ พี่นี่ก็กุ้มพระทัยเหลือเกินน้อง เสด็จพ่อเสด็จแม่เพคะ เรื่องนี้นะให้เสด็จพ่อเสด็จแม่วางพระทัยได้เลยนะเพคะ หมายความว่าจั่งใดกิ่งฟ้าลูก เดี๋ยวลูกๆทั้งสามสิขออาสาออกสู้รบสู้สงครามในครั้งนี้เองเพคะเสด็จพ่อเสด็จแม่ หมายความว่าพวกลูกๆสิออกรบในครั้งนี้ว่าแม่ลูก ได้แล้วเพคะ เสด็จพ่อ แม่นแล้วเพคะเสด็จพ่อเสด็จแม่ พวกหม่อมฉันน่ะก็สิขอออกอาสาสู้รบสู้ศึกสงครามในครั้งนี้นำเพคะเสด็จพ่อเสด็จแม่ ดีแล้วลูก เสด็จพ่อเพคะ ถ้าเป็นเช่นนี้พวกหม่อมฉันก็ขออาสาออกรบในครั้งนี้นำเพคะเสด็จพ่อ กอลิกับหมู่ก็สิออกรบคู่กันมาแม่ลูก แม่นแล้วเพคะ ดีละ เอาละ ทุกคนจงฟังพ่อนะลูก การออกรบในครั้งนี้พวกเจ้าอย่าอ่อนไหวแม้แต่คนเดียว ถ้าเห็นศัตรูแล้วก็จงฆ่าตายให้เรียบอย่าปล่อยไว้ เดี๋ยวมันสิมีภัยภาคหลังนะลูก เสด็จพ่อเพคะ ส่วนเรื่องนี้เสด็จพ่อว่าบางประเทศเดียวกันเพคะ เดี๋ยวพวกลูกจะจัดการเองเพคะเสด็จพ่อ ดีแล้วลูก แต่ก่อนพวกเจ้าทุกคนสิออกรบในครั้งนี้ พวกเจ้าทั้งเบิดสิไปในคราบแบบนี้บ่ได้ เพราะว่าสิทุกคนปลอมตัวเป็นผู้ชาย ทุกๆคนต้องปลอมตัวเป็นผู้ชาย ในสนามรบครั้งนี้สิบ่มีผู้หญิงแม้แต่คนเดียว สิเต็มไปด้วยชายชาติทหาร และที่สำคัญแล้วก็ พวกเจ้าทั้งเบิดอย่าให้เขาจับได้ว่าพวกเจ้าปลอมตัวมาเป็นเด็ดขาด เพคะเสด็จพ่อ ล่ะ กอริ เสด็จพ่อ เพคะ เจ้าจงไปเตรียมชุดทหารเพื่อเจธิดาของเราสวมใส่ในครั้งนี้ เพคะ และที่สำคัญแล้วก็ กอริจงดูแลลูกของเราทั้งสามให้ดี เข้าใจบ่ รับด้วยเกล้าเลยเพคะ เอาล่ะ พาพยุง ประกายดาว กิ่งฟ้าลูก เพคะเสด็จพ่อ การออกรบในครั้งนี้ พ่อขอให้ลูกของพ่อทั้งสาม จงนำชัยชนะมาสู่บ้านสู่เมืองนะลูก ขอบพระทัยเพคะเสด็จพ่อ การออกศึกในครั้งนี้ แม่ก็ขอให้พระคุ้มครองพวกเจ้า ขอให้พวกเจ้าได้ชัยชนะกลับคืนมานะลูกนะ ขอบพระทัยเพคะเสด็จแม่ จอมสตรีนารีเสื้อ ผู้สูงศักดิ์สมสา ชาติแห่งองค์ราชา ขัตติยาหมายตั้งเติมแต้มแต่งใจ กราบทูลลาพระบาทไทย องค์ราชราชัน ทั้งมารดาของฉันผู้ข้าแปงพันล้าน ราชการงานนี้ ปราบภัยลีที่เมืองสูง ถึงเป็นหญิงก็ต้องสู้ศัตรูกาที่ผ่านมา ลงจากปางบ่ซา พร้อมไพร่พลนิกร ยินเสียงกาเว้าวอน ได้ห้ำวอน เอ้ย แต่น้ำเจ้า ไป พวกเฮาออกเดินทางกันเถอะ ทุกคนจงโชคดีนะลูก